ఫ్రెండ్స్, ఇంతవరకు మీరు కనుక మన ఛానల్ సబ్స్క్రైబ్ చేయనట్లయితే రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ మీద క్లిక్ చేసుకుని మన ఛానల్ సబ్స్క్రైబ్ చేయండి. పక్కన వచ్చిన బెల్ ఐకాన్ యాక్టివేట్ చేయడం ద్వారా నేను ఏ వీడియో పెట్టినా సరే మీ మొబైల్కి నోటిఫికేషన్ అయితే వస్తుందన్నమాట. హలో ఫ్రెండ్స్, వెల్కమ్ టు అనదర్ వీడియో. ఫ్రెండ్స్, ఇవాళ వీడియో వచ్చేసి మనం ఎస్ఎస్ కమెంట్ బాక్స్, ఇది వచ్చేసి 5-in-1 ఎస్ఎస్ కమెంట్ బాక్స్. మనం ఈ 5-in-1 ఎస్ఎస్ కమెంట్ బాక్స్ కలెక్షన్ అనేది ఏ విధంగా ఇవ్వాలో మీకు ఈ వీడియోలో చూపిస్తాను. అయితే మనకి ఇక్కడ చూస్తున్నారు కదా, మనకి ఎస్ఎస్ కమెంట్ బాక్స్ ఇది వచ్చేసి మనకి 16 amps ఎస్ఎస్ కమెంట్ బాక్స్. ఈ కమెంట్ బాక్స్లో చూడండి, మనకి ఇక్కడ వచ్చేసి మనకి ఒక ఇండికేటరు, అదేవిధంగా ఫ్యూజు, స్విచ్ అనేది మనకి సాకెట్ అనేది ఇవ్వడం జరుగుతుంది. అయితే ఇది వచ్చేసి మనకి ఎక్కువగా మనకి లోడ్స్ ఉంటాయి కదా, ఏమైనా లోడ్స్ అంటే మనకి ఫ్రిడ్జ్లు, వాషింగ్ మిషన్స్, అదేవిధంగా గ్రైండర్స్ ఏమైనా ఎక్కువ లోడ్ ఉపయోగించినప్పుడు మనం ఈ ఎస్ఎస్ కమెంట్ బాక్స్ అనేది మనం యూజ్ చేసుకోవాలి. అయితే ఇది వచ్చేసి మనకి లోన్ వచ్చేసి పింగాణి ప్రొటెక్షన్తో రావడం ఉంటుంది. కాబట్టి ఏదైనా లోడ్ ఎక్కువ, మీరు ఏదైనా ఇంట్లో ఏదైనా వస్తువు ఎక్కువ లోడ్ ఉపయోగించుకున్నప్పుడు మాత్రం దీన్ని యూజ్ చేయండి. అయితే ఇప్పుడు దీనికి లోపల కలెక్షన్ అనేది ఏ విధంగా ఇవ్వాలో మీకు ఈ వీడియోలో చూపిస్తాను. ఓపెన్ చేసిన తర్వాత లోపల మనకి ఈ విధంగా ఉంటుంది. అయితే ఇప్పుడు మన దీనికి కలెక్షన్ అనేది ఏ విధంగా ఇవ్వాలో మీకు చూపిస్తాను. ఇప్పుడు చూస్తున్నారు కదా, ఇక్కడ ఇది వచ్చేసి మనకి సాకెట్. ఇది చూడండి, మనకి ఇక్కడ ఫ్రంట్ సైడ్ సాకెట్ ఉంది కదా, మన ఇది వచ్చేసి సాకెట్. అదేవిధంగా ఇది స్విచ్, ఇక్కడ మనకి స్విచ్ ఉంది కదా. నెక్స్ట్ వచ్చేసి మనకి ఇక్కడ ఫ్యూజ్ ఉంది. ఈ ఫ్యూజ్ కూడా మన బ్యాక్ సైడ్ చూసుకుంటే మనకి ఇది ఫ్యూజ్, ప్లస్ మనకి దీనికి ఇండికేటర్ కూడా రావడం జరిగింది. మనకి ఏంటంటే ఏదైనా కరెంటు సప్లై పవర్ ఉందో లేదో తెలుసుకోవడానికి మనం ఇండికేటర్ కూడా మనం ఇక్కడ ఉపయోగించుకోవచ్చు. సో ఇప్పుడు దీనికి కలెక్షన్ అనేది మనం ఇచ్చి చూద్దాం. సో ఫ్రెండ్స్, ఇక్కడ వచ్చేసి మనకి సాకెట్ వెనకాల వచ్చేసి మనకి ఇక్కడ ఎల్ అంటే లోడు, మనకి ఫేస్ కంట్రోల్ అనేది వస్తుంది. అదేవిధంగా మనకి ఇక్కడ వచ్చేసి మనకి ఎన్ అనేది ఉంది కదా, ఇది వచ్చేసి న్యూట్రల్ కంట్రోల్. మనకి ఎన్ అనేది న్యూట్రల్ కంట్రోల్, అదేవిధంగా ఎల్ అనేది ఫేస్ కంట్రోల్. సో ఇప్పుడు మనకి ఇక్కడికి వచ్చేసి మనకి స్విచ్ అనేది ఉంటుంది. సో ఇక్కడ మనం వీటన్ని మనకి స్విచ్ అనేది ఉంటుంది. అయితే ఇప్పుడు మీకు కలెక్షన్ ఇచ్చి చూపిస్తాను. సో ఫ్రెండ్స్, ముందుగా మనం ఈ వైర్లకి మనకి స్లీవ్ అనేది తీసుకుందాం. ఫ్రెండ్స్, ఇప్పుడు మనం ఎస్ఎస్ కమెంట్ బాక్స్కి వైరింగ్ కనెక్షన్ అనేది ఇచ్చాము. అయితే నేను కలెక్షన్ ఇచ్చేటప్పుడు మీకు చూపించవచ్చు, కానీ ఏంటంటే కలెక్షన్ ఇచ్చేటప్పుడు మీకు చూపిస్తే మాకు కన్ఫ్యూజన్గా ఉంటుందని చెప్పేసి డైరెక్ట్గా వైండింగ్ చేసిన తర్వాత క్లియర్గా ఎక్స్ప్లెయిన్ చేద్దామని చెప్పేసి ముందుగా వైండింగ్ కలెక్షన్ అనేది చేసిన తర్వాత మీకు ఈ వీడియోలో కలెక్షన్ గురించి చెప్తున్నాను. అయితే ఇందాక ఇచ్చేటప్పుడు మీకు చెప్పొచ్చు, కానీ ఏంటంటే మేము స్క్రూ డ్రైవర్ పెట్టి అటు ఇటు మనం స్క్రూలు తిప్పినప్పుడు మీకు కన్ఫ్యూజన్గా ఉంటుంది. కాబట్టి సో క్లియర్గా వైండింగ్ అంతా అయిపోయిన తర్వాత మీకు కలెక్షన్ గురించి ఎక్స్ప్లెయిన్ చేద్దామని చెప్పేసి నేను ఇప్పుడు ఈ వీడియోలో చూపిస్తాను. ఇక్కడ పైన చూస్తారు కదా, ఇవి వచ్చేసి మనకి మెయిన్స్, బ్లాక్ అనేది న్యూట్రల్, రెడ్ అనేది ఫేసు. ఇప్పుడు వచ్చేసి మనం లోన ఇక్కడ కలెక్షన్ ఉన్నాయి కదా, మనం ఫస్ట్ వచ్చేసి ఇన్పుట్ గురించి తెలుసుకుందాం. ఈ రెడ్ వైర్ ఉంది కదా, ఈ రెడ్ వైర్ వచ్చేసి మనకి ఫ్యూజ్కి అనేది ఇవ్వాలి. ఎందుకంటే మనకి ఫ్యూజ్ వచ్చేసి ప్రొటెక్షన్ కాబట్టి ఏదైనా కరెంట్ ఎక్కువ వచ్చినప్పుడైనా సరే మనకి ఫ్యూజ్ పోవటం, లేదన్నా ఎక్కడ దీంట్లో ఏమైనా డ్యామేజ్, ఫేస్ నోట్లు షార్టేజ్ అయినప్పుడైనా సరే మనకి ఫ్యూజ్ కంట్రోల్ అనేది ఫెయిల్ అవుతుంది. కాబట్టి మనం ఫ్యూజ్ కంట్రోల్కి మనం ఫేస్ అనేది తీసుకున్నాము. అదేవిధంగా మనకి ఇక్కడ కూడా మనకి ఫేస్ అనేది రావాలి, ఎందుకంటే మధ్యలో మనకి ఫ్యూజ్ ఉంటుంది కదా. సో మనకి ఇక్కడ ఫ్యూజ్ ఉంటుంది కాబట్టి మనకి ఇక్కడ ఫ్యూజ్ సప్లై కూడా మళ్ళీ తీసుకోవాలి. తీసుకున్న తర్వాత ఇక్కడ నుంచి మనం స్విచ్ కంట్రోల్కి ఫేస్ ఇవ్వాలి. ఇక్కడ కింద ఉంది కదా, ఇది స్విచ్ కంట్రోల్కి మనం ఫేస్ ఇవ్వాలి. ఇచ్చేసిన తర్వాత వాచ్ చేయి. నెక్స్ట్ వచ్చేసి మనకి ఇక్కడ సాకెట్ ఉంది కదా, మనకి ఎప్పుడైనా సరే సాకెట్ అనేది అవుట్పుట్ ఫస్ట్ వచ్చేసి మనకి ఇన్పుట్ వచ్చిన తర్వాత మనకి సాకెట్కి మనకి అవుట్పుట్ కనెక్షన్ అనేది ఇవ్వాలి. అయితే మనకి ఇక్కడ మనకి ఎల్ అనేది ఉంది కదా, ఈ ఎల్ అనేది ఫేసు. ఇందాక మనం చెప్పుకున్నాం కదా, ఇక్కడ మనకి ఫ్యూజ్ నుంచి కింద స్విచ్ సాకెట్కి మనకి కింద ఇక్కడ ఫ్యూజ్ నుంచి మనకి కింద సప్లై అనేది ఇచ్చాము. ఇక్కడ మనకి ఎల్ నుండి కూడా ఇక్కడ సాకెట్ దగ్గర ఎల్ ఉంది కదా, ఆ ఎల్ నుండి కూడా మనం స్విచ్ పైన ఇంకో పోల్ ఉంటుంది కదా, ఆ పోల్ దగ్గర మనం ఈ వైర్ అనేది ఇవ్వాలి. ఎందుకంటే మనం
ఇక్కడ స్విచ్ ఉంది కదా, ఈ స్విచ్ కిందకి ఆఫ్ ఆన్ చేసినప్పుడు మనకి ఇక్కడ సప్లై కంట్రోల్ అనేది వెళ్తుంది కాబట్టి మనకి ఫస్ట్ మెయిన్ నుంచి ఫేస్ ఇలా వచ్చేసి మనకి ఈ స్విచ్ దగ్గరికి వస్తుంది కింద. సో మనకు స్విచ్ కిందకి ఆన్ చేసినప్పుడు మళ్ళీ ఈ ఫేస్ అనేది ఇక్కడ కలిసి మళ్ళీ ఇక్కడి నుంచి మనకి ఎల్లక్ అనేది వెళ్తుంది. నెక్స్ట్ వచ్చేసి మనం ఇక్కడ ఎన్ అని ఉంది కదా, ఇది వచ్చేసి మనకి న్యూట్రల్ కంట్రోల్. చూసారు కదా, మనకి ఇక్కడ పైన వచ్చేసి బ్లాక్ వైర్ అనేది వస్తుంది కదా, ఈ బ్లాక్ వైర్ అనేది మనం న్యూట్రల్ తీసుకున్నాం కాబట్టి ఇప్పుడు మనం ఎన్ అనేది డైరెక్ట్గా ఇక్కడ సాకెట్ దగ్గర ఎన్ దగ్గర న్యూట్రల్ అనేది ఇచ్చాము. నెక్స్ట్ వచ్చేసి మనకి ఇక్కడ వచ్చేసి మనకి ఫ్యూజ్ ఇచ్చారు, ఇక్కడ వచ్చేసి మనకి ఇండికేటర్ ఇచ్చారు. ఇక చూడండి, మనకి ఫ్యూజ్లోనే మనకి పైన ఇండికేటర్ అనేది ఇచ్చారు. కాబట్టి మనకి ఈ ఇండికేటర్ వెలగాలంటే ఫస్ట్ మనం ఇక్కడ ఫేసు న్యూట్రల్ అనేది తీసుకోవాలి. మీరు ఒకవేళ డైరెక్ట్గా వెలగాలంటే మీరు స్విచ్ కంట్రోల్ కాకుండా డైరెక్ట్గా ఫేసు న్యూట్రల్కి ఇచ్చేస్తే మనకి ఈ ఇండికేటర్ అనేది వెలుగుతుంది. ఒకవేళ మీకు స్విచ్ ఆన్ చేసినప్పుడే మీకు ఇండికేటర్ వెలగాలంటే మీరు ఈ స్విచ్ కంట్రోల్ దగ్గర మనం సప్లై అనేది ఇవ్వాలి. అయితే ఇది ఎలా ఇచ్చానో ఒకసారి మీకు చూపిస్తాను. ఇందాక మనకి ఇండికేటర్ దగ్గర బ్లాక్ వైర్ న్యూట్రల్ అన్నా కదా, ఈ న్యూట్రల్ వచ్చేసి మనకి ఇందాక సాకెట్ దగ్గర ఎన్ అని ఉంది కదా, ఇక్కడ మన డైరెక్ట్ న్యూట్రల్ దగ్గర మనం ఈ బ్లాక్ వైర్ అనేది మనం కలుపుకోవాలి. అదేవిధంగా పైన ఇక్కడ మనకి ఫేస్ వైర్ రెడ్ కలర్లో ఫేస్ వైర్ ఉంది కదా, ఈ రెడ్ కలర్ ఫేస్ వైర్ అనేది మనం ఈ స్విచ్ ఉంది కదా, ఈ స్విచ్ పై భాగంలో మనం ఈ ఫేస్ వైర్ అనేది ఇవ్వాలి. ఎందుకంటే మన ఇక్కడ ఫేస్ వైర్ అనేది ఇండికేటర్ ఫేస్ వైర్ అనేది మనం ఇక్కడ ఇస్తే మనం ఈ స్విచ్ అనేది మనం కిందకి ఆన్ చేసినప్పుడు ఇది మనకి ఫేస్కి టచ్ అవుతుంది కాబట్టి మనకి ఇండికేటర్ అనేది వెలుగుతుంది. కాబట్టి మనం స్విచ్ కంట్రోల్ కావాలంటే కంపల్సరీగా మనం ఈ ఫేస్ వైర్ అనేది స్విచ్ పైన ఇవ్వాలి, మన ఇండికేటర్ రెడ్ కలర్ వైరు. ఒకవేళ మీకు నాకు స్విచ్ కంట్రోల్ అవసరం లేదు, డైరెక్ట్గా మనకి కంటిన్యూగా ఇండికేటర్ వెలగాలంటే ఏం లేదు ఫ్రెండ్, మనం ఇక్కడ మన స్విచ్ కంట్రోల్ దగ్గర మనం ఈ ఫేస్ వైర్ ఇచ్చాం కదా ఇండికేటర్ రెడ్ వైరు, ఇది వచ్చేసి మనం డైరెక్ట్గా మనం ఈ ఫేస్ వైర్ ఉంది కదా, ఈ స్విచ్ కింద భాగంలో అయినా మీరు ఇచ్చుకోవచ్చు, లేదంటే ఇక్కడ మనకి ఫ్యూజ్ కంట్రోల్ దగ్గర మనం ఫేస్ ఇచ్చాం కదా, ఈ ఫేస్ దగ్గర ఇచ్చుకున్నా కూడా మనకి ఇబ్బంది ఏమి ఉండదు. కాబట్టి ఎప్పుడైనా సరే మనం ఇండికేటర్ వెలగాలంటే డైరెక్ట్గా వెలగాలంటే మీరు ఫేస్ కార్డ్ ఇచ్చుకోవచ్చు, లేదంటే మీకు సాకెట్ ద్వారా మనకి వెలగాలంటే మాత్రం స్విచ్ ద్వారా వెలగాలంటే మాత్రం ఈ స్విచ్ పై భాగంలో మనం ఈ రెడ్ కలర్ ఫేస్ వైర్ ఇచ్చేస్తే మనకి సప్లై అనేది ఇండికేటర్ సప్లై అనేది స్విచ్ ఆన్ చేసినప్పుడు వెలుగుతుంది. ఇక్కడ మనకి పైన సాకెట్ దగ్గర మనకి ఎర్త్ అనేది ఉంది. మీకు ఎర్త్ కావాలనుకుంటే ఇక్కడ మనకి ఎర్త్ కలెక్షన్ అనేది కూడా ఇవ్వాలి. ఒకవేళ మీకు ఎర్త్ అవసరం లేకపోతే మీరు ఇవ్వకపోయినా కూడా పర్వాలేదు, ఎందుకంటే మనం దీనికి ఎర్త్ అనేది కంపల్సరీ ఇవ్వాలి. ఎందుకంటే మనకి ఇక్కడ ఎర్త్ అనేది ఇచ్చుకుంటే మనకి ఇంట్లో ఏదైనా ఫ్రిడ్జ్లు ప్లస్ వాషింగ్ మిషన్స్ కంప్యూటర్స్ అలాంటివి ఉంటాయి కదా, వాటికి ఎర్త్ రాకుండా ఉంటాయి. అయితే ఇది వచ్చేసి మనకి 16 amps SS కమాండ్ బాక్స్ కాబట్టి ఆల్రెడీ ఇది ఏదైనా మనం వాడేది ఏదైనా హెవీ వస్తువులకైతేనే ఈ కమాండ్ బాక్స్ అనేది ఉపయోగిస్తాం కాబట్టి కంపల్సరీ అనేది మీరు ఎర్త్ అనేది ఉపయోగించుకుంటే బాగుంటుంది. ఫ్రెండ్స్, ఇప్పుడు వచ్చేసి మనకి SS కమాండ్ బాక్స్ కలెక్షన్ ఇచ్చేసాము. అదేవిధంగా ఇప్పుడు మనం చెక్ చేయాలి. ఇప్పుడు మనం ముందుగా చెక్ చేయాలంటే మనకి బ్యాక్ సైడ్ వచ్చేసి మనం కలెక్షన్ అని ఇచ్చేసాము, కానీ ఇప్పుడు మనం మెయిన్స్లో పెడితే మనకి సప్లై అనేది రాదు. ఎందుకంటే మనకి ఇక్కడ ఫ్యూజ్ ప్రొటెక్షన్ అనేది ఇచ్చారు కాబట్టి మనం ఈ ఫ్యూజు ఓపెన్ చేసి మనం ఫ్యూజ్ అనేది వేయాలి. సో మనం ఇక్కడ ఫ్యూజ్ అనేది ఓపెన్ చేసిన తర్వాత ఇక్కడ ఈ విధంగా అనేది ఉంటుంది. ఇక్కడ మనం ఫ్యూజ్ అనేది వేసుకున్న తర్వాత మనకి సప్లై అనేది వస్తుంది. ఫ్రెండ్స్, ఇప్పుడు మనకి ఫ్యూజ్ కనెక్షన్ అనేది ఇచ్చాము. ఇప్పుడు మనం ఫ్యూజ్ అనేది ఇక్కడ పెట్టేసేద్దాము. సో ఇక్కడ మనం ఫ్యూజ్ పెట్టేసిన తర్వాత ఇప్పుడు మనం ఈ సప్లై మెయిన్ సప్లై మనకి కంట్రోల్లో ఇచ్చేసేద్దాము. ఇచ్చేసిన తర్వాత ఇక్కడ మనకి స్విచ్ అనేది వేయాలి. ఇక్కడ మనకి స్విచ్ చేసిన తర్వాత మనకి ఇండికేటర్ వెలిగింది కాబట్టి ఇప్పుడు మనకి ఈ SS కమాండ్ బాక్స్లోకి మనకి సప్లై అనేది వచ్చింది. అంటే ఇక్కడ మనం చేసిన వైండింగ్ మొత్తం సక్సెస్ కాబట్టి మనకి సప్లై అనేది పర్ఫెక్ట్గా వచ్చింది. అయితే ఇప్పుడు మీకు సాకెట్లో కూడా సప్లై వచ్చిందా రాలేదా అనేది కూడా మీకు చెక్ చేసి చూపిస్తాను. సో ఇక్కడ మనకి సాకెట్లో ఒకసారి చెక్ చేద్దాము.
ఓకే ఫ్రెండ్, చూడండి ఇప్పుడు మనం సాకెట్లో కూడా మనం టెస్టర్ పెట్టి చెక్ చేద్దాము. ఇక్కడ మనకి సాకెట్లో కూడా మనకి సప్లై అనేది వచ్చింది. ఇప్పుడు మనం ఓకే ఫ్రెండ్స్, ఇప్పుడు మనం ఈ 16 amps ఎస్ఎస్ కమాండ్ కలెక్షన్ గురించి మనం తెలుసుకుందాం కదా. అయితే మీకు ఈ కలెక్షన్ క్లియర్గా అర్థమైంది అనుకుంటున్నాను. ఒకవేళ కనుక మీకు ఈ కలెక్షన్ అనేది అర్థం కాకపోతే కింద కామెంట్ చేయండి, మళ్ళీ మేము మీకు రిప్లై అనేది ఇస్తాము. ఫ్రెండ్స్ చూశారు కదా, ఇప్పుడు మనం 16 amp ఎస్ఎస్ కమాండ్ బాక్స్ కలెక్షన్ అనేది ఏ విధంగా ఇవ్వాలో. మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నాను. సో మీకు ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలాగే తప్పకుండా సబ్స్క్రైబ్ అనేది చేయండి ఫ్రెండ్స్. ఓకే, బాయ్.